హలో గాయ్స్, వెల్కమ్ టు మై ఛానల్ గాయ్స్. ఇప్పుడు చూడండి, నేను ఈ వీడియో ఇలాగుంది. ఇది అన్నపూర్ణ స్టూడియోస్ అన్నట్లుంది. మీకు చూపిస్తాను. ఇది బిగ్ బాస్ 5th అంట. ఇది బిగ్ బాస్ 5th. ఇది బిగ్ బాస్ 4. ఇది బిగ్ బాస్ 3. బిగ్ బాస్ 2. ఇది బిగ్ బాస్ 2. అలాగే ఉంది బిగ్ బాస్ 2. బిగ్ బాస్ 4 సీజన్ 4 ఉన్నాయి. బిగ్ బాస్ 1, బిగ్ బాస్ 2, బిగ్ బాస్ 3, బిగ్ బాస్ 4. అది బిగ్ బాస్ 4 పెద్ద ఉంది. ఇది అన్నపూర్ణ స్టూడియోస్కి వచ్చే ఎంట్రీ దారి వచ్చి ఇక్కడుంది అన్నపూర్ణ స్టూడియోస్ ఎంట్రీ. ఇక్కడుంది అన్నపూర్ణ స్టూడియోస్ ఎంట్రీ. ఇక్కడుంది కాబట్టి మనం ఏం చేయాలంటే మనకు పర్మిషన్ కావాలి. ఒక బిగ్ బాస్ 4 సెట్స్ అన్నీ ఇట్లా పెట్టేశారు చూడండి. అన్నపూర్ణ స్టూడియోస్ పక్కన వాటర్ ఫాల్ ఉంది చూడండి. అక్కడ వాల్కనో, అక్కడంతా భలే ఉంది గాయస్. అన్నపూర్ణ స్టూడియో మాత్రం చూడండి గాయస్, ఎలా ఉంది గాయస్. మీకు నచ్చిందంటే లైక్ కొట్టండి, షేర్ కొట్టండి, సబ్స్క్రైబ్ చేయండి. కొత్తగా ఛానల్కి వచ్చింటే సబ్స్క్రైబ్ చేసుకో. ఒక చిన్నగా బెల్ని గట్టి తల్లి కొట్టండి. మీ ఇష్టం, దాన్ని చంపేయండి. సరే గాయస్, ఇప్పుడు ఎంట్రీ పాయింట్ ఇది గాయస్. పర్మిషన్ తీసుకొని వెళ్ళాలా. నేను దాని ఓనర్ కాబట్టి నాకు పర్మిషన్ ఇచ్చేం అవసరం లేదు. బిగ్ బాస్ 1కి వెళ్దాము. బిగ్ బాస్ 1కి వెళ్దామా? బిగ్ బాస్ 2 కదా. బిగ్ బాస్ 1కి వెళ్ళాక ఇట్లా వెళ్దాం. బిగ్ బాస్ 1కి వెళ్తాం గాయస్. బిగ్ బాస్ 1 వెళ్ళాల్సిందే ఈరోజు. బిగ్ బాస్ 1కి వెళ్ళే దారి ఇట్లా ఉంది. ఇట్లా వెళ్దాం 1కి గాయస్. ఇలా వెళ్ళాలి గాయస్. బిగ్ బాస్ 1కి దారి పగలగొట్టేస్తుంది. ఇదంతా కొట్టిపిచ్చేస్తాను. ఇది గైస్ బిగ్ బాస్ 1కి దారి. ఇక్కడ సీక్రెట్ రూమ్కి వెళ్ళే దారి. బయటకు వచ్చినా కనపడరు. సీక్రెట్ రూమ్కి వెళ్ళే దారి చూపిస్తాను. సీక్రెట్ రూమ్కి వెళ్ళే దారి పిలుచుకుంటారా అని సరే పిల్లనా. సీక్రెట్ రూమ్కి వెళ్తుంటారా. ఇట్లా వెళ్తారు సీక్రెట్ రూమ్కి. లిఫ్ట్ పనిచేస్తుంది. అది మంటలాగా సెట్టింగ్స్ పెట్టాను. లిఫ్ట్ పనిచేస్తుందా బాబు? లిఫ్ట్ పనిచేస్తుందా బాబు? పనిచేస్తుంది బాబు. ఇట్లా సీక్రెట్ రూమ్కి వెళ్తారు బిగ్ బాస్ 1లో. ఇది వాళ్ళ రూమ్లో పిశాచి లాంటి రూము. ఇటు వస్తే పడిపోవాల్సింది కిందికి. చూడండి, లోయలాగా అయిపోయింది, పెద్ద లోయ. వాటి నుంచి పడితే చచ్చిపోతారు. వాటి నుంచి పడితే చచ్చింది కిందికి వస్తుంది. అట్లుంటుంది బిగ్ బాస్ 1. 2 చూపించాలంటే మామూలే. 2 అంటే మామూలుగానే ఉంది. 2లో అసలు స్విమ్మింగ్ పూల్ వేయలేదు వాళ్ళు. 2లో అసలు స్విమ్మింగ్ పూల్ వేయలేదు గాయస్. ఈ బిగ్ బాస్ 1 సీక్రెట్ రూము. ఇప్పుడు బిగ్ బాస్ 1లో ఇంటి లోపలికి వెళ్దాం గాయస్. ఓకే గాయస్, వెళ్దాము ఉండండి. ఇంటి లోపలికి ఎంట్రీ ఇక్కడ ఉంది. ఇంటి లోపలికి బిగ్ బాస్ 1లోకి ఎంట్రీ ఇక్కడ. మళ్ళీ పైకి వెళ్ళాలంటే స్టైర్స్ లేవు, డోర్లు మనమే వేసుకోవాలి. ఇట్లుంది గాయస్. టీవీ అయితే పెద్ద స్క్రీన్ టీవీ. ఇక్కడ స్మాల్ టీవీ. ఇక్కడ చైర్స్ ఉన్నాయి గాయస్. బిగ్ బాస్ 1 చైర్. ఈ మేకింగ్ వీడియో పెట్టాలనుకున్నాను, పెట్టలేకపోయాను. ఇవంతా రూమ్స్ చాలా ఉన్నాయి గాయస్. ఇక్కడ నుంచి స్టాప్ అయిపోయి వెళ్ళిపోదాము. బిగ్ బాస్ 2కి వెళ్దాం గాయస్. ఇంకా బిగ్ బాస్ 2నే మనకి దారి. బిగ్ బాస్ 2నే గాయస్.
గాయస్ ఏం చేస్తున్నారు మీరు? బిగ్ బాస్ 2కి వెళ్దాం. డ్రోన్ పంపిస్తున్నా గాయస్. బిగ్ బాస్ 2 డ్రోన్లో నుంచి కనుక్కుంటా. అది కంటెస్టెంట్స్కి వచ్చినప్పుడు ఫస్ట్ టైం రూమ్స్, అది మామూలు రూమ్స్, అపార్ట్మెంట్స్లా ఉంటుంది. ఇది బిగ్ బాస్ 2 గైస్. 2కి వెళ్దాం. 2కి స్వాగతం సుస్వాగతం. డ్రోన్ కూడా కిందికి వచ్చేసింది గాయస్. ఇంకా కెమెరా పెట్టుకుందాం. ఇట్లంతా మనుషులు గుంపులు వేసుకున్నారు గాయస్. గుంపుల పోరాటం, గుంపుల పేరంటే ఇదే గాయస్. వచ్చినప్పుడు ఫస్ట్ అపార్ట్మెంట్ అనేది ఇదే గాయస్. అయితే నాకు డబ్బులు అయితే 10 రూపాయలు. ఎవరిదో పోనీలే బాబీ, నాకేం వద్దు తాత. డబ్బులు ఫుల్లీ సూపర్ స్టార్ వద్దు, నాకు ఫీల్ వద్దు. బిగ్ బాస్ 2 కోడ్ నాకు డబ్బులు 5 రూపాయలు. బాధ వచ్చింది లోపలికి బిగ్ బాస్ 2లోకి. బిగ్ బాస్ అప్పుడు అపార్ట్మెంట్స్ ఉన్నాయి కదా, అపార్ట్మెంట్స్ కాదు అది బిగ్ బాస్ 3. అది చూసినా అర్థమవుతుంది. ఇదే గైస్ బిగ్ బాస్ 2 స్టెప్ ఒకటి పగిలి కొట్టేశారు. కూర్చుండే ఫస్ట్ రూమ్ ఇదే. ఇది బెడ్రూమ్ కదా. వచ్చి వెళ్ళిపోయా, ఏమో తెలియదు. సచివాలయం మీటింగ్కి పైకి వెళ్దాం. ఇట్లా పడిపోతాంటారు పైకి. సీక్రెట్ రూమ్కే వెళ్తాము. వేరే సీక్రెట్ రూమ్ ఉంది కదా, ఆ సీక్రెట్ రూమ్కి వెళ్దాం. 2లో కూడా సీక్రెట్ రూమ్ ఉంది. 3కి సీక్రెట్ రూమ్ నేను చెక్ చేయను. 2లో ఒకటి తెలుసు నాకు సీక్రెట్ రూమ్. తదరసి సోమ్య తదరసి అనుజ తదరసి సోమ్య. ఇట్లా నీకు 3 సీక్రెట్ రూమ్. ఇట్లా పగలగొట్టేస్తే ఇట్లా వచ్చేస్తుంది బయటికి. ఎంట్రీ పాయింట్ ఇది. ఇట్లా బయటికి ఎంట్రీ పాయింట్ ఉంది సీక్రెట్ రూమ్కి. ఎవరింతవరకు కనుక్కోవాలని నేనే కనుక్కున్నా. ఇవాళ కొట్టేసేటప్పుడు పోయింది. ఇప్పుడు పైకి వెళ్ళిపోదాం, డైరెక్ట్ పైకి వెళ్ళిపోదాం. చూసక్కండి. బెడ్రూమ్ త్రిబుల్ ఉంది పైకి. ఇంకో రూమ్ చూసేసాను, ఇది పగలిపోలేదు. ఈ స్టెప్స్ అనేవి బాగున్నాయి, బాగుంది. ఇంకా పైకి వెళ్దాం. పైకి ఇట్లా తుంకేస్తా స్టేజ్ స్టాక్. ఇక్కడ స్విమ్మింగ్ పూల్ పై చూడండి. బిగ్ బాస్ తీయకపోదామా? వెళ్దామా బోడమ్మా. డ్రోన్ దిగుతుంది. మేము కింద ఉంటే డ్రోన్ చూపించింది. ఇదంతా కాలా పెట్టారు ఎందుకో. బయట హౌస్ వాటర్ 2 కూడా చూపించేసా. 3 కూడా చూపించేసా. ఇక బిగ్ బాస్ సీజన్ 3కి వెళ్దాం. ఇప్పుడు మీకు 3 చూపించే టైం అయింది. 1 2 3 కావాలనా వద్దా? 1 కావాలా? వద్దు. 2 వద్దు. 3 వద్దు. డబ్బులు అయితే కావాలా. ఇది బిగ్ బాస్ 3. ఇది బిగ్ బాస్ 3 గాయస్. బిగ్
బాస్ 3 guys ఇది. ఇట్లా బయటికి వెళ్ళేకి సీక్రెట్ రూమ్ అన్నింటిలో బయటికి వెళ్ళేకి ఎంట్రీ ఉంది. ఏం మాట్లాడుతున్నారో అర్థం కాదు, వాళ్ళు ఏం మాట్లాడుతున్నారు అక్కడ అని ఏంది అర్థం కాదు. ఊరికే సీక్రెట్ రూమ్ అని పేరు. టాక్లో సీక్రెట్ రూమ్ అని అంటారు అప్పుడప్పుడు మనుషులు. ఇంక బిగ్ బాస్ 4 చూసే టైం వచ్చేసింది. బిగ్ బాస్ 4కే వెళ్దాం. ఓ ససి సోమ్య ఓ ససి పెట్టి పని కమ్మగుంది గాయస్. పనుకుంటే పాయో పాయమా స్వామియే ప్రాణమా, పాయో ప్రాణమా స్వామియే సాయమా, సాయమా పాయమా టంటడాంటోండమ టోళ్ళయా సాండ్రవా సల్లయా సోట్టగా సోళ్ళ పైన పండపా పండవాల. అరే బిగ్ బాస్ 3 స్కిట్ ఇక్కడ ఉంది రా మనకు. ఇక్కడే ఎంట్రీ పాయింట్ బిగ్ బాస్ 4కి. బిగ్ బాస్ 4లోకి వెళ్ళొద్దాం. ఆసమ్ గాయస్. ఈ ఫౌంటైన్ అయితే ఇప్పటికీ ఆన్లైన్ పెట్టారు వాళ్ళు. ఎలాగా ఉంది గాయస్ మన బిగ్ బాస్ 4. చూడండి గాయస్, ఇక్కడ చూస్తుంటే మీకు అదిరిపోయేటట్లు కనిపిస్తుంది. ఇక్కడ అక్కడ ఉంది రూమ్స్లో. ఇక్కడ జైల్లో ఉన్న వాళ్ళని అట్లే పెట్టలేదు, అయినా అవి సెట్టింగ్స్ డ్రామా. ఇది జైల్ రూమ్ అయినా అందరినీ పంపించేసాము. జైల్ రూమ్ అది. డ్రోన్ పంపించి పైన అంతా చూపిస్తా. స్కెచ్లా ఉంది. బిగ్ బాస్ 3, 4 యా బిగ్ బాస్ 1, 2, 3, 4 దినాలి. బిగ్ బాస్ 4కి సెట్ ఇది. చూడండి గాయస్, ఇది బెడ్రూమ్. కొద్దిసేపు ఉండండి గాయస్. అరే భయ్యా, ఏం భయ్యా ఫోన్ చేసాం వీడియో కాల్. నేను వీడియో తీస్తాను, వీడియోలో కనపడుతుంది మీరు చేసేదంతా. ఏంది గాయ మీరు కూడా బిగ్ బాస్ చూస్తున్నారా? భలే భలే చేస్తున్నారా బాయ్. అరే ఆసమ్ ఉందిరా బాయ్. ఏం గేమ్ రా, మైండ్ క్రాఫ్టా? మా బిగ్ బాస్ లాంటిదే పెడుతున్నారా? సరే బాయ్ రా. ఆసమ్ ఉందిరా. ఇది ఒక రూమ్. జైలులో ఉన్న మనుషుల్ని పంపించేశారు, ఎందుకో తెలియదు కదా. ఈ రూమ్లోకి వెళ్దాం. యాదో జైలు కూడా సరిగ్గా తెలియదు నాకు, గుర్తుకులేదు. ఈ రూమ్లో మేకప్ చేస్తారు. మేకప్ రూమ్ ఇది. మేకప్ చేసుకోండి. ఈ రూమ్ పెట్టారు కదా, అందుకే పెద్ద గ్లాసెస్ కూడా పెట్టారు. వాట్ గ్లాస్ ఆసమ్. కట్ల పొయ్యి పెట్టారు. ముందంతా లైట్ ఉండదు కదా, ఇప్పుడు కట్టలో పెట్టేశారు. ఇంకొక రూమ్ చూసేసి వెళ్ళిపోదాం గాయస్. ఎక్కడికి అంటే ఇంటికి. ఇట్లా గుర్రం మేపేవాడు అందరూ వస్తారు. గాడిదలు వేసుకొని రూమ్లోకి వేసుకొచ్చినాడు. నేను బంధించేస్తా, ఈయన చంపేస్తా. ఫస్ట్ మనిషిని చంపేద్దాం గాయస్. ఓలా కత్తులతో చంపిన చావరేంద్ర మీరు. ఏమొచ్చిందా మీకు? మాయరోగం మాయా పిల్ల మాయరోగం పిల్ల రోగం పిల్లమా ఉన్నది పిల్లకే పిల్లమా ఉన్నది పిల్ల పిల్లాడే కిల్లడే కిల్లడా పాడేయ కిండయ పాడేయ. ఒకటి దాన్ని చంపేసాము. ఇప్పటికైతే దాన్ని చంపేసాం గాయస్. ఇప్పటికే మనకి బోర్డు చూపిస్తున్నారు, వాళ్ళని చంపేసాము. మనం ఈ రూమ్ చూపించేసాను, ఇంకా వెళ్ళిపోదాం గాయస్.
ఇంకా వెళ్ళిపోదాము మనము. ఈ ఒక్కసారి ఇంకా వాడిని కూడా చంపేయాలి కదా. ఇది ఏందో ఇది తప్పించేసుకున్నాడు. తప్పించుకుంటారా? మా కాడ నుంచి తప్పించుకుంటారా? ఇట్లా ఉన్నాడు. వీడిని కూడా చంపేసాము. ఇంకా వెళ్ళిపోదాం. చంపిన హత్య ఏం మునగం. ఇట్లుంది గాయ్స్. మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, కామెంట్ కొట్టండి, బెల్ ఐకాన్ని అలాగా క్లిక్ చేయండి. బాయ్ గాయ్స్.